ป่นกระเดาถวายวัด เฮ็ดบุญเอาหน้าดอกนี่ ปานนี้ใครป่นเงินไปอีก ลูกพี่เด้อ ลงไป ลงไป เดี๋ยวพี่รวยเก็บเองว่าซั่น โอ้ โจรปล้นกระเดาถวายวัด เฮ็ดบุญเอาหน้าดอกนี่ ฮะ แม่นบ่ โอ้ ปานนั้นว่าบ่มีดอก พากันใส่เกงในบ่ บ่ เกงในไปใส่อีกนะฮะ เอาเฮ เอาเฮ เอาหวานปลาไปไว้นำมันเนาะ โอ้ เอากระเดาไปกินกันเถอะ บ่ได้ ปลาไผ่ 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 ปลาไผ่ยัง 10 20 หักบ่ หักบ่ 10 โล เดี๋ยวพาเกงในไปใส่เลย โอ้ เอางาไปซะเลยนะ เอาสิแล้ว โอ้ นี่ตกขาหัก กระเดาพันเลยนี่ ไปเอาตัวพุ่นท่าน เฮ้ย เอาพวกนี้ เอาดอกพวกนี้ก่อน พวกนี้ยังหลายอยู่ โอ้ บ่แม่น บ่แม่นกระเดาเฮา โอ้ บ่แม่นกระเดาเฮาว่าซั่น โอ้ มึงพี่น้องว่ะ ลูกพี่เด้อว่ะ ให้เห็นหน้ากูหลาย ใครจำกูได้ ใครจำได้ นี่เขาจำได้ในเฟซ หมู่แห่งหลายอยู่ มีหมู่หลายนะ เอ้ย หาเพิ่นเลยนะ หมู่หลายอยู่ว่ะ ลูกบ่มีเฟซมีไลน์เขาอยู่ ไปเก็บต้นพุ่นไป บ่ ต้นนี้ดอกยังหลายอยู่นี่ นี่พี่ด้วย เอา มาด้วยกัน เฮ้ย ลูกพี่เด้อครับผม บ่ ไอ้ปีหน้ามันก็ออกดอก คิดว่าปีนี้กูสิตกขาหักบ่ เอา โอ้ เอาไปเลยนะ โอ้ ตาย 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 ไปขึ้นเดี๋ยวป่าเลย กูตกไปถ้าให้ บ่เจ็บดอก มันมีผักบุ้ง โอ้ย โอ้ย บ่แข็ง เอาไว้มันออกดอกแน่ ไปเอาต้นพุ่นไป ต้นพุ่นมันจะขมดี เอาไปเถอะ นะ ลงมา โอ้โห เสียค่าเมากูอีกนะมึงนะ โอ้ เสียค่าเมาอีกว่าซั่น บ่แม่นเมารถเมาเรื่องเครื่องนะ เมานี่แหละ ฟังกันเอาอีกแหละ ให้ลูกพี่เด้อ โอ้ย หย่อนกลางโป่งไว้ คนละครึ่ง คนละครึ่งอีกแล้ว เอ้า เขาคนละครึ่งกันโรงพยาบาลดิ เขาออก 30 บาท เขาก็ 15 บาทเอง เขาจ่ายให้ 15 บาท ทุกอย่างออกคนละครึ่งไง ทุกอย่างคนละครึ่ง คนละครึ่งก็ต้องไอ้จิวเวลเลตอีกเลยแล้ว แล้วคน อ้าว เดี๋ยวจะไกลแล้ว โอ้ย เอาไว้เอาดอกมาเด้ หัวหน้าไง หักมาเลย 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 เอ้ย โอ้ย ย่านกูต้องเนี่ยบ่ พี่นา พี่นาก็มันก็ออกมาแล้ว เอาไป มื้อพอดีมีงานปริวาสวัดสว่างอรุณครับผม พี่นาก็ไม่ตกไปละ นั่นไหม ข้างหลังไหม งามเลยน่ะ เออ สามปุ่มอ่ะ นั่นแหละ สามปุ่มงามเลย นั่นแหละ โอ้ย อย่าไกลเด้อ เอา ตกไปใส่ เอา จงไว้ให้มันออกดอกไหน มา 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 ลงมา ลงมา เออ เอาไปเลย มันหามแล้ว มันหามแล้ว กระเดาพัน กระเดาพัน พุ่นไปเอาต้นพุ่น เจ้าของโคกใหม่หามแล้ว ได้ ได้ เออ ตกลงเลย ให้ บ่แม่นให้เหลือยอดมันเอาไว้หายใจแน่ลูกพี่เด้อ ตกลงสิบริจาคบ่เนี่ย บริจาคครับผม เออ บริจาคคือ กลัวน้อยนึง ไปพุ่นไป กินกับมาหาผมแล้ว ปลูกกัญชาติ ปลูกใบกระท่อมนะ โอ้ย กฎหมายจับอยู่หมดปีละ ลองเด็ด ยำเบิ่ง ยำเบิ่ง ขมบ่ ขมดีบ่ อันนี้ต้นนึงเขาบ่กิน ไผบ่ เอาดอกนี้ เอาดอกนี้ เอาดอกนี้นะ ทานนะ อื้อหือ มัน ดอกน้อย พี่เด้อ พี่เด้อ มันกำลังดอกน้อย อ๋อ พี่เขาเก็บให้มันปรุงไหม นี่ เห็นบ่ นี่อ่ะ นี่มันดอกไง เนี่ย แปลว่าดอกไง ขึ้นเลย ขึ้นเลย แม่น มันบ่ได้การดอกครับ ทุกปีนึงไง งานปริวาสมื้อใด 10 ถึง 20 ครับ เดือนไหน กุมภา 10 ถึง 20 กุมภา ไผมาจะได้โชคได้ลาภ เดี๋ยวผมจะบอกเลขนำ ไผมาได้โชคได้ลาภ บ่ได้บุญนะ ไปไหนสิไปบุญ ได้ข้าวเหนียวมานำเด้อ เอาข้าวเหนียวมานำเด้อ ได้ลาบเด้ มีลาบแล้ว อ๋อ ได้สิเก็บผักกระเดาหยัง กระเดาไปแจ่วป่นแล้วเนาะ ลาบ ลาบ ลาบปลา ขึ้นว่า ขึ้นว่า ทำด้วย เดี๋ยวมีเนี่ย โอ้ บ่ได้กินกูดอก อย่าไปฟัน โอ้ย กูบ่ได้กิน กูมันสิฟันตีนกูนะ บักห่านี่ ขึ้น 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 เฮ้ยน่ะ ขึ้นเลย ขึ้นเด็ดเอาดีกว่า นี่คือบ่มีมด กระเด้าต้นนี้บ่มีมดดอก เอาไปแก่เถียงยัง ฮะ เอาไปแก่เถียง เออ เอาไปแก่ไปเถียง บอกว่าเอาไปแจ่วเถียงยัง แจ่วรู้แล้ว ส่วนมากสิเอาต้นผุดไปแจ่ว ยังมันบ่ขม มันก็บ่ขมแฮง โยนมาเลย โยนมาเลย งั้นสิตัดมาสิ ปลาคือบ่มีปะ เดี๋ยวสูบปลาซะ เดี๋ยวมันยัง เอาสูบพญานาคก็ว่า โอ้ เฮ้ย มาแล้วก็เดี๋ยวปะ สูบเข้ามาแล้วก็ อู้ ดอกอะไรวะ หาแมคโครมา บอมมาวางท่ออยู่ ให้มันแล่นอ้อมหน้าไหม มีบ่ เอาแมคโครมาขุดวางท่อให้มันเข้าทั่วถึงกันในป่า เอาไปให้พระแจ่วบ่ ให้จังได๋ พระมาจักองค์เหรอ พี่เด้อ พระมากี่องค์แล้วครับ มาถือศีลน่ะ พระสิแจ่วจะสวย เอามาให้ เออ เพิ่นมาถือศีล ทำไมคือได้เจาะจงมาพี้ อ้าว ครับ แหกมีหน้าเลย มาแวะหามึงพอดีเลย มาตบเข้าหน้ากูเลย จะหัวมีต้นไม้อยู่นี่เนาะ อันนี้ต้นหนึ่งอันเต็มต้นอยู่นั่น ไอ้ต้นอยู่บางเทียงก็มีเห็นเต็มต้นอยู่ เดี๋ยวมันพัน เดี๋ยวมันออกก่อนหน้า เดี๋ยวกูกำเกี่ยวกูจะมาเอานี่ เออ นี่ให้มันออก เดี๋ยวมาเอาเลย เดี๋ยวมันสูงๆ เอง มันต้นบ่ใหญ่ปานใด โอ้ย ยันตกบ่ เอาขึ้นไปข้างนอกนี่ไหม กูใกล้ๆ เอาขึ้นไปอีกหน่อยนี่ ลองไปเจ้านี่ เออ ขึ้นไปเหยียบมึงไง มันจะเอาอะไร มดแดงเห็นบ่ มดแดงอยู่ นอนเลย เอามดแดงมานอน นอน เออ มันสิกัดกู กัดมันจะกัดให้หำอีก ตายหาย คุยแข็งอีก ตายหาย กัดไก่หำคือสิคุยแข็ง ข้าวเลยมึง เคยมาเองนะ เขาเอาเลื่อยมาเลย เหลือแต่ต้นแล้วบอก โอ้ คักแท้ลูกพี่เด้อ กินผักกาดเดากับข้อยแข็งคือกินมะพร้าววะเด้อ ใส่ถึงโลกมึงเด้อ เอ้า เขาต้องโปรโมทไหม เขาไปกินไอ้ กินน้ำมะพร้าวแพ้ก็หาผักกาดเดา โอเค สองก็พอแล้ว กินน้ำมะพร้าว อายุตั้ง สองเทื่อไง คือเสาร์ สามน้ำสี่น้ำ มีอย่างได้อยู่ เมียปลาบ่ เอาเสาร์กับแรงก็พอแล้ว เอา บางทีมึงได้ยินข่าวบ่ เห็นอยู่ ฮะ โอ้ย ข่าวก็เรื่องลงเกินจริงดอก มันบ่แม่นดอก สี่ก็ไงไปสี่เบิดไป ก็คนเฒ่า ไอ้ มาขึ้นยามเฒ่าซื่อดอก บ่แม่น บ่ฮ้อนบ่ เอ้า ถามแหน่ บ่อาบน้ำบ่ เงินหลาย 64 ปี ใส่แล้ว บ่มีการอาบน้ำ บ่มีการฮ้อน ฮ้อนหน่อยเลย เมียออกมาด่าเลยบาดนี้ เออ เมียออกมาแชร์คลิปเลยบ่ 64 ปีเดียว ไอ้เขาออกไปสายใดในพวกไปหากระเดา มีมาสองคนไปถวายวัดซื่อๆ อ๋อ หามาถวายวัดกัน เออ สิเฮ็ดบุญเนาะ โอ้ เฮ็ดบุญให้ลูกพี่เขียวหั่น อยู่วัดนี่ หาบ่เท่าบ่หาบ่พออยู่ เจ้าปุ๋ยนี่ เอาเจ้าปุ๋ยเนี่ย เดี๋ยวให้แม่ครัวเขาไป เขาฮอดวันที่ใดเด้อ ปริวาส ตั้งแต่ 10 ถึง 20 กุมภา 10 ถึง 20 กุมภาพันธ์ ทุกปี อ๋อ บอกให้ พามาพอ 20 องค์บ่ บ่ให้เขาไปอยู่ ที่แน่ๆ ต้อง คุณสนธยา คุณปลื้มต้องมาบริจาค สนธยา คุณปลื้ม บริจาคให้วัดสว่างอรุณ เขาสิมาให้หยัง บ่ฮู้แล้ว ขอร้องเขาเนาะ ขอร้องเขาให้มาบริจาคเนาะ ผิดศีลห้าสิเข้าวัดอยู่นะ ผิดศีลห้าสิเข้าวัดอยู่บ่ โอ้ ไอ้เรื่องศีลเรื่องธรรมน่ะ มันอยู่ในใจคน เดียวกันนะพี่น้อง นั่นเด้ เด้ เด้ ใบหนึ่ง ฮะ มันสิปลงไหมบ่เราท่าน ปลง ปลง ไปเอาต้นคะน้า เอาต้นนี้ก็เต็มสองปีอะ ไปถวายวัด ถึงว่าสิเอาไปกรุงเทพฯ ไปถวายวัด เก็บไปขายแล้วคุณ ว่าวันนี้ กรุงเทพฯ ขายดีป่ะนี่กระเดา กรุงเทพฯ ได้ยอด ยอดเยอะจังหวัดนี่ เขาจุ่มปั๊บ สามอย่าง 10 บาท เอ้า ไม่มีนะครับ 3 บาท 10 บาท สามอย่าง 20 บาทแล้ว ว้าย เฮ้ย เขาจะมา เขาเล่าวันนี้ด้วยกันเนี่ย เขาจะบอกว่า โอ้ย เบิดแล้ว เบิดแล้ว โทรศัพท์มาจ้ะ รับโทรศัพท์หน่อย บอกว่า นี่ตัวว่ามึงต้องมาหรอก บ่ต้องมานะ ปลาเราแม่นบ่ ใช่ มันเป็นไง เขาคือปลาเร็วแท้ ดีด้วย ตกไปไหน ไม่เห็นเป็นไง จริงหายแล้ว กูเป็นง่อยไปที่บึงกูอีก เดี๋ยวมันทันเต็มเลย เดี๋ยวอีกหอมหนึ่ง ใส่เบ็ดปิ้งปลาทีละสำรวย ใส่เบ็ดปิ้งปลาทีละ ไหน เดี๋ยวหอมหนึ่ง เดี๋ยวหอมหนึ่ง เอาหาเหยื่อมาใส่เอา เอาเหยื่อหยังอะ ใส่หนูใส่ปลาวะ อยู่ไส หาเอาแล้วเนาะ หมอมึงอยู่ไส อยู่ไส นี่สั่น พอได้แกมปลาทอดไง ปิ้งเด้อ ให้ซิเด้อไปซื้อ นี่เขาไปซื้อ เงินมา อู้ ปล้นเงินอีกวะนี่ ปล้นกระเดาพอปล้นเงินอีกพี่น้องเอ้ย ตายกู เงินรับราชการ ตายไปก็รักษาฟรี ข้อยนี่ไผรักษา รักษาอยู่ปรโลกอ่ะ หมอแล้วเนาะ เออ หมอก็รักษาทุกคนนั่นแหละ บ่ได้รักษาทุกโรค ไอ้อยากได้เมียอีหลีนะ เด้อ อยากได้เมียอีหลีนะ เออ เออ อยากได้เมียอีหลีนะ ฮะ อยากได้เมียอีหลีนะ อย่าเดือดร้อนกูอีก แล้วแต่เขา เออ แล้วแต่เขาเฮ็ดหยังก็คุยเจ้าของ เอา มันก็เข้ามา เขา แต่เขาเล่นข่อยดิ เขาเล่นแบบใด เล่นหำบ่ สุภาพบุรุษไง เก็บ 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 โอ้ เออ หมดกัดหำครับผม หำสัก ไอ้คนนี้สุดยอดได้เลย แม่นางทั้งห้าเนาะ แม่นางทั้งห้าทุกวันทุกวันเนี่ย น้องโป้ น้องโป้ น้องชี้ น้องกลาง น้องนาง น้องก้อย กำแล้วลูด ลูด ลูด ปัด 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 ไป พอแล้ว ไปหากินปลาไป เอาครับพี่น้องครับ มื้อนี้ที่เดิมมา ไอ้ลักกระเดาไปถวายวัดครับผม ตกลงอายุเท่าไหร่ เมื่อวานคุยกันอ่ะ เมื่อวาน 37 36 36 36 ก็เลยมา 2 วันก็ไป 37 โอ้ย เฒ่าเร็วปานนั้นแท้ โอ้ย ลูกพี่แก ลูกพี่แก กินปลา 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 จั่วแซ่ จั่วแซ่ อย่าจั่วแซ่ อำเราะ โอ้ ความหล่อไม่เคยปราณีใคร ปล้นเงินไปอีก โอ้โห เงินไป เก็บอย่างเดียว กระเดาเต็มถุงเลย หมดกระทำซะเนาะ หมดเต็มถุงอยู่ เดี๋ยวอันนึง ไอ้หน่อไม้นี่ หน่อไม้ หน่อไม้เป็นไรเหมือนนะ บ่ พอแล้วล่ะ ซ้ำนี่กูก็บ่แห้งแล้ว บ่ หน่อไม้มันยิ่งเอามีดไปสับเอาก็ได้ โอ้ โทรศัพท์ไหม แล้วหน่อไม้มันยิ่ง ได้อีหลีนะ เท่าไหร่อีก เท่าไหร่ เอ้า แล้วหันตำรวจ มันบอกกับตำรวจเลย หน่อไม้ หน่อไม้ แป๊บ หน่อไม้มา มีสองซิมพุ่นนะ มึงอย่านะ แล้วเดี๋ยวอันนี้ไปเทแล้ว เดี๋ยวมาเอาหน่อไม้อีกซิม ไป พอไป พอมา เอาโซดามานำ โซดามานำ ใช่ อุ้ย หมดไป กระทำกายแท้สิดื้อ นั่นวะ ขับรถฮอดบ้านมัน เราแบรนด์หนึ่ง กลมหนึ่ง เฮ้ย ระดับลูกพี่เด้อไป จัดมาเป็นกลมโลด เหล้าขาวนี่นะ บู๊ มันยาก มีมีด มีดกูล่ะ ถึงได้นะ มีดหายนี่ มีดหมออีกแล้ว เอาใส่หน่อไม้ อย่าลืมน้ำมันไหน น้ำมันไหน เออ เห็นทางทิ้นก่อนเลย แล้วค่อยสิกลับมาได้บ่ กลับไปได้ แต่ถ้าบ่เติมนี่กลับมาบ่ได้ อย่าเฮ็ดหยังก็อย่าดุน โอ้ย คิดเด้อ อยากได้เมียเลยครับด้วย เอา ถ้าแม่นเขาเอานี่เขาก็ให้ไปล้างถ้วยแล้วนี่ ว่าแล้ว ซ้ำเช้าซ้ำแลงให้เขาเอาเท่านั้นแหละ จือสาวโกงตกใส่ จึงได้ละ เปื้อ ชวนปล้นกระเดาถวายวัด ตายจึงเขียด โจรปล้นสะเดา เมื่อยเนาะครับเนาะ ก็ปิ้งปลาให้ หลังจากดมตดใหม่ๆ ครับผม ขาอ่อน อ่อนเปลี้ยเพลียแรง ทั้งสองคน โจรปล้นสะเดาถวายวัด